일본을 향하는 10호 태풍 산산의 영향으로 아침 저녁으로 제법 선선한 바람이 불고 있습니다. 이 동풍의 영향으로 내일까지는 경남에 가끔 비가 내리겠는데요. 해안에서는 모레 낮까지 이어질 수 있겠습니다. 예상되는 강수량은 내일까지 내륙에 5에서 40mm, 해안에서는 모레까지 최대 60mm 정도고요. 다만 태풍 산산의 간접 영향으로 남해안에서는 바람이 무척 강하게 불겠습니다. 순간 풍속 초속 20m 이상의 돌풍을 주의하셔야겠습니다. 내일 아침 창원이 26도, 거제가 25도 예상되고요. 한낮에는 창원이 32도, 통영이 34도로 오늘보다 1에서 4도가량 높겠습니다. 서부 지역도 진주가 24도, 거창이 22도로 출발하는 아침이겠는데요. 한낮에는 산청이 33도, 하동이 34도까지 오르겠습니다. 바다의 물결은 남해동부 먼바다에서 최고 6m로 거세게 일겠고요. 먼바다에는 풍랑주의보가, 남해동부 바깥 먼바다에는 태풍 경보가 내려졌습니다. 토요일 낮에는 낮 기온이 크게 오르겠고요. 9월 초에도 31도 안팎으로 예년보다 덥겠습니다. 날씨였습니다.